దీపారాధన అర్థం దీపారాధన ఉత్సవ పుత్ర ఒకసారి నేత్రాల నుంచి నాన్నగుడు ఒకసారి నానో హిందేర్యాతవేదో పుష్పం పురుషం జగదు నాభే ప్రదక్షిణాగై శ్రీయామ పరిపాతయా జ్యోతిస్వరూప లక్ష్మీనారాయణ పరబ్రహ్మణే నమో నమః ప్రార్థన పూర్వక నమస్కారాన్ని సమర్పగా సుమంగళీర్య ప్రణమ అందరూ పెద్దవాళ్ళు ఇంకా ఉన్నారు అందరూ పిలిచారా సోమ్యాం ఫల నిర్యావరాపుష్ట యాస్త పుష్పనీ స్థానో పుణ్యన్వగమత తదశాందో ప్రయత్నమే ఫలదాన సంపూర్ణ గవర్న వచ్చిన రండమ్మా వేసి అక్షర వేసాయని పెద్దవాళ్ళు వీళ్ళకన్నా ఉన్నారు అందరూ వేసారా సర్వేదాభ్యమ ప్రధాన కలుపో సంపూర్ణ సకల ఫలామాప్తిరస్తు శుభమస్తు సభాయ నమః శ్రీ మహాగణాధి పదయ నమః హరి ఓంయ ఫల నిర్యాపరాపుష్ప యాస్త పుష్పణీ బృహత్సూదా స్థానో మున్యన్మజ ఫలం మనోదరం ప్రవర్తనం నడిచే యా ఫల నిర్యాపరాపుష్ప యాస్త పుష్పణీ బృహత్సూదా స్థానో మున్యన్మజ ఫలం మనో నమస్కారం చేయండి కూడా ఫలం మనోరవం ముద్ర బౌద్ర ప్రవర్తన ఎక్కడిసుకున్నా దీపం ఇంజల ఫలం మనోరవం ముద్ర బౌద్ర ప్రవర్తన యస్మాత్ తస్మాత్ బ్రహ్మేష్గా తదస్మాందో ప్రయత్నమే అక్కడ ఫ్యాన్ అత్యంత కాదు ఫలం మనోస్మాత్ స్మాత్ బ్రహ్మేష్గా తదస్మాందో ప్రయత్నమే ఫలదాన కల్పోక్త సంపూర్ణ చూసుకో చేయించుకో ఫలదాన కల్పోక్త సంపూర్ణ నాకు చాలు అమ్మాయి ఈసారి వెలిస్తుంది సంపూర్ణ సకల ఫలావాప్తిరస్తు